你咧驚啥物？無驚無代誌。你咧驚啥物？無驚無代誌。接人真趣味，莫用重複字。繳費老師押韻，認真接人習作。醫生驚治嗽，吐水驚掠漏，剃頭驚臭頭，總鋪驚食豆，討海驚風透，種田驚衰草，清明驚過溝，賊仔驚拄狗，跋筊驚人走，病院驚人哭，賓館驚掠猴，暗時驚嬰吼，擋戇驚亂走，野馬驚亂跑，風大驚摒掃，花蕊驚雨厚，愛媠驚鼻流，貧惰驚愛鬥，無乖驚人投，違法驚人抄，歹筊驚掠包，白賊驚吐臭，騙術驚無效，損友驚深交，少年驚食老，年歲驚拄到，約會驚等候，錢濟驚人偷，讀冊驚久斗，問話驚野狗，飼囝驚不孝，無量驚人熬。